Phasalo 32 vote manwi kwplai wngwi kwtal speaker wngkha Biswabandhu Sen. Haphang tei kebengnai bodolni joto adongrokno kha kaham yapharkha kwtal speakerno. A salo samung bwtangni puilani bwkhakno kok narwkkha hastepha Satyadev Narayan Arya. Kerongni raidao speakerni nangkukmani barjarokni kokrokno sawi khwnarwkha bo. Tripura विधानसभा के माननीय अध्यक्ष महोदय एवं सम्मानित सदस्यगण, नवगठित 13वीं विधानसभा के पहले अधिवेशन में इस विशिष्ट सदन में माननीय सदस्यों का गर्मजोशी से स्वागत करते हुए मुझे बहुत प्रसन्नता हो रही है। 13वीं विधानसभा के गठन की प्रक्रिया वास्तव में उल्लेखनीय रही है। चुनाव स्वतंत्र, निष्पक्ष और शांतिपूर्ण तरीके से आयोजित किए गए। Bwkha baino kwtal speakerno kha kaham yapharkha Montri Okra Doctor Manik Saha. Hasteni bagwi kaham samungrokno khorsawi kok narwkkha bo. অধ্যক্ষ পদে আসীন হওয়ার জন্য বিধানসভা ট্রেজারি বেঞ্চের তরফে আমি আপনাকে অভিনন্দন ও আন্তরিক শুভেচ্ছা জানাচ্ছি। আজ ত্রয়োদশ ত্রিপুরা বিধানসভার প্রথম অধিবেশন শুরুতেই সাংবিধানিক প্রথা অনুসরণ করে আমরা সকলে মিলেই বিধানসভার অধ্যক্ষ পদে আপনাকে নির্বাচিত করেছি। এই জন্য আমি এই হাউসের সকল মাননীয় সদস্য এবং সদস্যবৃন্দকে আন্তরিক ধন্যবাদ জ্ঞাপন করছি। আমরা সকলেই জানি যে এই বিধানসভা তথা আইনসভা হলো সংসদীয় গণতন্ত্রের মর্যাদাপূর্ণ পীঠস্থান। আর মর্যাদাপূর্ণ এই পবিত্র স্থানে সংসদীয় নিয়মাবলী নিরপেক্ষ দৃষ্টিভঙ্গি নিয়ে সুচারুভাবে পরিচালনা করেন মাননীয় অধ্যক্ষ। আপনি এই বিষয়ে অলরেডি বলেছেন। এই সংসদীয় ব্যবস্থাপনার শুচি শুভ্রতাই অধ্যক্ষের উচ্চতম আদর্শ। এই স্মরণীয় মুহূর্তে আমি বলবো, আমাদের নবনির্বাচিত অধ্যক্ষ মহোদয় আগামী দিনগুলিতে তার পরিষদীয় গণতন্ত্রের শিক্ষা, জ্ঞান, বুদ্ধি এবং আলোকিত ভাবনায় সংসদীয় গণতন্ত্রকে সমৃদ্ধ করবেন। বিধানসভার অধিবেশন মসৃণভাবে পরিচালনার ক্ষেত্রে মাননীয় অধ্যক্ষকে সার্বিক সহযোগিতার হাত প্রসারিত করাটাই আমাদের সকল সম্মানিত সদস্য সদস্যাবৃন্দের একটি দায়বদ্ধতা রয়েছে বলে আমি বিশ্বাস করি। A salo samung bwtangrokno twiwi joto thwngrwng bodolni ojamarokno pal khe koklamrok khlaijakha. Aro o manjakha Montri Ratan Lal Nath, Pranojit Singha Roy, Gopal Royno khobwi kubuni ojamarok manjakbaikha. Nangkukmani koimungrokno tonikha MLA Mina Rani Sarkar tei MLA Animesh Debbarma. Sir, I give notice of my intention to move the following motion. নিম্নলিখিত মর্মে ত্রিপুরা মাননীয় রাজ্যপালের নিকট সভার কৃতজ্ঞতা ব্যক্ত করা হোক যে 24 মার্চ 2023 ইং তারিখে মাননীয় রাজ্যপাল এই সভায় যে ভাষণ প্রদান করেছেন, তার জন্য ত্রিপুরা বিধানসভার সদস্যবৃন্দ গভীরভাবে কৃতজ্ঞ। I beg to present supplementary demands for grants, revised budget estimates, within bracket, for the financial year 2022-2023 on the table of the House. এবার একটা যুবকদের একটা অ্যাসেম্বলিংটা বেশি হয়েছে। Expectation our sky high from the youth representative. আমি প্রথমেই, যেহেতু আমিও, আমাকে কন্টেস্ট করার জন্য আমাদের ত্রিদলীয়ভাবে আমাকে অনুরোধ করেছে, আমি কন্টেস্ট করেছি। আমি ব্যক্তিগতভাবে আপনাকে আমি আনুষ্ঠানিক অভিনন্দন জানাচ্ছি। মাননীয় অধ্যক্ষ মহোদয়, আমার রেফারেন্সের বিষয়টি হলো সদর মহকুমা চারিপাড়া মৌজা নিশ্চিন্তপুর রেল স্টেশন স্থাপন করায় বিস্তীর্ণ কৃষিজমি এলাকা জলমগ্ন হওয়ার ফলে কৃষকদের ব্যাপক ক্ষতি হওয়া সম্পর্কে। জানি এই হাউসের মধ্যে এই স্ক্রিপ্টের ব্যাপার নিয়ে মাননীয় তৎকালীন বিরোধী দলনেতা, আজকে যিনি মাননীয় মন্ত্রী, উনিও সরব ছিলেন আমাদের সাথে যে বাংলার পাশাপাশি যদি রোমান স্ক্রিপ্টে কেউ লিখতে চায়, তার আপত্তি কোথায়? মাননীয় সদস্য গোপাল বাবু আছেন, বীরজিৎ সিনহা আছেন, অনেকেই ছিলেন সেই সময়টাতে। এবং হঠাৎ করে এই ঘটনায় অনেক ছাত্রছাত্রীর ভবিষ্যৎ নষ্ট হয়ে যাবে। আমি মাননীয় মুখ্যমন্ত্রীর কাছে অনুরোধ জানাবো, ঘটনার যেন সঠিক তদন্ত হয়। Bidhan Sabha o swnamjakha kaisar borokno twiwi BAC committee, kwtal Legislative Assembly ni kwtal tangphakjwkni achukthai mankha mwchangjwk Kalyani Roy. Puilani salono kaitham bill pass wngkha Bidhan Sabha o. Bureau Report, Kokkhorang.